भैया 1 प्लेट पानी पूरी। రే వెళ్ళి చేయి కొడుకునరా. వాళ్ళకి ఎలా చేస్తేనే టేస్ట్ బాగుంటది. సూపర్ భయ్యా ఆనియన్స్ డాలో। ప్యాజ్ డాలో అంటారు కదా. నేను ఇంగ్లీష్ మీడియం భయ్యా। ఏంటి బాబన్నా 20 రూపీస్. ఎక్కడో కొడుతుంది సీనా। రే ఫోన్ మర్చిపోయిందిరా. బ్రో అర్జెంట్ గా మీ ఫోన్ ఇవ్వరా? ఫోన్ వస్తుంది ఎత్తు. స్టార్ట్ చేద్దామా? ఎవరండి మీరు? कौन हो तुम? మీరు ఎక్కడున్నారు? అది నా ఫోన్। हम बिहार से बात कर रहा हूँ। తెలుగు కానీ ఇంగ్లీష్ కానీ మాట్లాడండి। हम इंग्लिश मीडियम नहीं हूँ। నేను ఇంగ్లీష్ మీడియం అని నీకెలా తెలుసు? అయిపోయింది బతికి అయిపోయింది. దొరికిపోయాం, మర్యాదగా ఫోన్ ఇచ్చారా బాబు. వచ్చిందండి వయ్యా. దొరికేసాం, నీకు నాకు సంబంధం లేదు. రే మీరు నన్ను మోసం చేశారు। నువ్వు చాలా కంట్రీలో ఇందాక మసాలా పూరి ఇవ్వలేదు।